హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. ఫ్రెండ్స్, ఇప్పుడు మనం చూసేది వచ్చి సామ్సంగ్ టాప్ లోడ్ వాషింగ్ మిషన్. దీని ప్రాబ్లం ఏమంటే అసలు ఎక్కువ వచ్చి మనకు అంటే రిపీటెడ్గా వచ్చే కంప్లైంట్. ఇది ప్రాబ్లం ఏమంటే మనకు వాటర్ ఇన్లెట్ వాళ్ళ నుంచి లోపల డ్రమ్లో పడేటప్పుడు ఎంత నీళ్ళు పడుతుందో ఆ నీళ్ళు అట్టే బయట వెళ్ళడమే అనేది కంప్లైంట్ అనమాట. ఉతారుగా దీనికి ఏం కంప్లైంట్ అయి ఉండొచ్చు అని ఒక చిన్న ఐడియా. అంటే ఫస్ట్ ఆఫ్ ఆల్ వచ్చి ఆ రబ్బర్ అనేది వీక్ అయి ఉండొచ్చు, లేదు ఎక్కువ ఉప్పులాగా శుద్ధ వచ్చి మన దాంట్లో ఎక్కువ చేరిపోయి ఉంటే వాటర్ అనేది మనకు గ్యాప్ వచ్చి నీళ్ళు అనేది బయట వెళ్ళడం జరుగుతూ ఉంటుంది. లేదు డ్రైన్ మోటార్ అట్టే స్టెక్ అయి పట్టుకొని ఉన్నా కూడా వాటర్ అనేది స్ట్రైట్గా వెళ్తూ ఉంటుంది. లేదు మనం గుడ్డలో బటను లేదంటే పిన్నీసు ఏదైనా పోయి ఆడపోయి ఇరుక్కోవడమో, లేదు ఎంటికలు ఎక్కువ పోయి ఇరుక్కోవడమో, ఏదో ఒకటి డస్ట్ దాంట్లో పోయి ఇరుక్కున్నా కూడా మనకు వాటర్ అనేది ఆ రబ్బర్ గ్యాప్ వచ్చేసిందంటే వెళ్తూ ఉంటుంది అనమాట. సో ఇప్పుడు మనం ప్రాబ్లం అనేది కన్ఫర్మ్ చేయబోతున్నాం. ఏమనేది ఫస్ట్ వచ్చి మనం వెనకాల బ్యాక్ కేస్ మనం ఇప్పితే మనం కన్ఫర్మ్ అవుతుంది. అంటే ఆ డ్రైన్ మోటార్ అనేది లాగి ఉండదా, లేదు రబ్బర్ వరకు ప్రాబ్లం అనేది ఫస్ట్ వచ్చి మనం స్ట్రైట్గా బకెట్లో ఒక నీళ్ళు పోసి చెక్ చేస్తున్నాం బయట పెట్టుకునేసి. అంటే ఆ రూమ్ ఇరుగ్గా ఉంటుంది కాబట్టి మనకు వాటర్ అనేది బయట వెళ్తానే ఉంది అనమాట. చూస్తే డ్రైన్ మోటారు బాగానే ఉంది, అంటే డ్రైన్ మోటార్ స్ట్రక్ అవ్వలేదు, ఫ్రీగానే వచ్చి లాక్ అయిపోయింది అనమాట. ఇంకా మనకు తెలిసిన ప్రాబ్లం అంటే ఇంకా వచ్చి ఆ డ్రైన్ రబ్బర్ మనం రిమూవ్ చేస్తే దాంట్లో ఎక్కువ వచ్చి మనకు శుద్ధలాగా అంటే డస్ట్ అన్నీ చేరిపోయి ఉన్నది. కానీ ఇది హార్డ్ అయినట్లేదు, కొన్ని వచ్చి ఎక్కువ హార్డ్ అయిపోయిందంటే ఆ రబ్బర్ వచ్చి డ్యామేజ్ అయిపోతుంది, అసలు ఎయిర్ లాక్ అవ్వకుండా. సో మనం ఫస్ట్ దీన్ని క్లీన్ చేసి మనం వేసి చూస్తే మనకు వచ్చి కన్ఫర్మ్ అవుతుంది. రబ్బర్ ఒకవేళ క్లీన్ అవ్వడం దాంట్లో క్లీన్ చేసే దాంట్లో నీట్గా అయిపోయిందంటే మనకు వచ్చి వాటర్ అనేది లోపల నిలబడుతుంది అనమాట. లేదు హార్డ్ అయిపోయింది, ఇది ఎక్కడ చిన్న డ్యామేజ్ ఉంది అంటే మనకు వచ్చి వాటర్ అనేది వెళ్తూ ఉంటుంది. క్లీన్ చేసేటప్పుడు కొంచెం చూసి క్లీన్ చేయాలి. కొన్ని వచ్చి ఎక్కువ అట్టే ఉప్పులాగా గట్టిగా పట్టేస్తుంది, దాన్ని కొంచెం చూసి మనం నిదానంగా తీస్తే రబ్బర్ అనేది డ్యామేజ్ లేకుండా వస్తుంది. లేదు అట్టే ఏదైనా వేసి పొడిచి పారేస్తే ఒక్కరో గ్యాప్ ఉన్నా కూడా మనకు నీళ్ళు అనేది బయట వెళ్ళడం జరుగుతూ ఉంటుంది. ఇప్పుడు ఆ రబ్బర్ ఉన్న పైప్ని కూడా మనం వచ్చి నీట్గా వచ్చి క్లీన్ చేసుకొనియాల. అంటే లోపల ఏదైనా పిన్నీస్ ఏదైనా ఉందా, లేదు ఇన్కేస్ ఏదైనా డస్ట్ ఏదైనా ఇరుక్కుని ఉందా, లేదు గుడ్డ పీసు సంథింగ్ ఏదో ఒకటి ఆడ ఇరుక్కుని ఉన్నా కూడా మనకు వాటర్ అనేది బయట వెళ్ళడం జరుగుతూ ఉంటుంది. అదని కూడా క్లీన్ చేసి ఒకరో పైన వాటర్ పోస్తే ఆడ లోపల ఏదైనా ఇరుక్కుని ఉన్నా కూడా మనకు బయటకు వచ్చేస్తుంది. అదన్నీ చూసుకునేసి దాని తర్వాత నీట్గా తుడిసేసి ఆ రబ్బర్ సెట్ వచ్చి మనం బిగించేసి అలా ఎక్స్ట్రా ఏం ఇరుక్కున్నట్టు ఏం లేదు. అంటే రబ్బర్లో డస్ట్ ఉండడం వల్ల మనకు వాటర్ అనేది బయట వెళ్ళడం జరిగి ఉన్నది. మళ్ళీ ఆ రబ్బర్ అనేది నీట్గా బిగించేసి వాటర్ ఒకరో మనం మాన్యువల్గా మనం పోసి చూస్తే నీట్గా డ్రమ్లో నీళ్ళు నిలబడింది అంటే మనకు ఇంకా ఇబ్బంది ఉండదన్నమాట. మళ్ళీ మనం కనెక్ట్ చేసుకుని ఇన్లెట్ వాళ్ళు కనెక్ట్ చేసుకుని కంటిన్యూగా మనం రన్ చేసుకునేస్తే మనకు ఉంటుంది. ఇది మోస్ట్లీ వచ్చి వాటర్ వల్ల ఈ విధంగా జరుగుతూ ఉంటుంది. అంటే నీళ్ళు కొంతమంది ఏం చేస్తారంటే వాటర్తో అట్టే వదిలేస్తారు, రన్నింగ్లో ఆఫ్ చేయడమో, లేదు నీళ్ళు అట్టే ఉండడమో, సరిగా ఎక్కువ మురికి ఉండే గుడ్డలు వేసినా కూడా ఆడ ఏమవుతుందంటే మనకు కొంచెం డస్ట్ అనేది బయట పోకుండా అట్టే కొంచెం చేరడం వల్ల ఆ రబ్బర్లు అనేది మనకు చేరుతూ ఉంటుంది. మోస్ట్లీ డ్రమ్లో మనం వాటర్ వచ్చి అట్టే నిలబెట్టకూడదు. ఆ రోజు మనం అంటే వాటర్ బయట వదిలేస్తూ ఉంటే ఇలాంటివి వచ్చి ఎక్కువ రిపీటెడ్ అవ్వదు. మోస్ట్లీ ఇది 1 yearకి ఒకసారి సర్వీస్ అనేది చేసుకోవాల్సి వస్తుంది. ఖచ్చితంగా మనం రిమూవ్ చేసి క్లీన్ చేసుకుంటూ ఉంటేనే బాగుంటుంది. లేదు ఒక 2-3 years అయిపోయింది, ఎక్కువ అయిపోయిందంటే ఆ రబ్బరు ఒకవేళ డ్యామేజ్ అయినా లేదు హార్డ్ అయిపోయినా మార్చుకోవడం కంపల్సరీ మార్చుకోవాల్సి వస్తుంది. వాటర్ మనం మాన్యువల్గా 2 bucket వాటర్ పోసి చూస్తున్నాము. మనకైతే వాటర్ అయితే బయట పోలేదు. సో నీట్గా సెట్ అయిపోయినట్టే. మనం ఇంకా ఆ రబ్బర్ ఏం మార్చబల్ల, ఇంకా మన ఇన్లెట్ వాళ్ళకి కనెక్ట్ చేసుకొని వాడుకోవచ్చు అనమాట. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చుంటుంది అనుకుంటా. ఈ ఇన్ఫర్మేషన్ ఏమైనా ఇన్కేస్ ఏదైనా డౌట్ ఉన్నా కూడా కమెంట్స్ చేయండి. లేదు కొత్తగా వచ్చి మన ఛానల్ ఓపెన్ చేసి ఈ వీడియో మీరు చూస్తూ ఉన్నారంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.